여러분, 집에서 이렇게 간단하게 완벽한 콜드브루 커피를 만들 수 있다는 사실 믿어지시나요? 지금부터 그 비법을 공개합니다. 먼저 굵게 간 커피 원두 100g을 준비해주세요. 이 커피 원두를 큰 용기에 넣고 차가운 물 400에서 500g을 부어줍니다. 잘 저어서 원두와 물이 잘 섞이도록 합니다. 이제 용기에 뚜껑을 덮고 실온에서 12에서 24시간 동안 침출시켜주세요. 침출 시간이 길어질수록 더 강한 맛이 나요. 침출이 완료되면 커피 원두를 걸러내고 깨끗한 용기에 콜드브루 커피를 담습니다. 이제 냉장고에 보관해서 언제든지 시원한 콜드브루를 즐길 수 있어요. 얼음을 넣고 원하는 만큼 우유나 시럽을 추가해 나만의 콜드브루를 완성하세요. 이 레시피로 여러분도 홈카페의 바리스타가 되어보세요. 좋아요와 구독, 알림 설정도 잊지 마세요.